আজ্ঞা মানে তোমার যদি খেলা খেব যে জীবন ভুলে নে পারো আজ্ঞা অনাবজনকে করে তো আজ্ঞা আর ঘটে বজন গেলে আজ 50 কম করবো আজ্ঞা পুরা মিঠা খেলা যে বুয়াকো মুই কার মুখে দেখি করে আসিছে যে মোর খেলা কেমনি নেই ভিনবার বুয়া মুই আগে থেকে দিবার করবা मार पेल ठंडा पेन पीवा बेले केते सुंदर पेट रहे जे कथा बटे कोचे खराब नहीं फाबू कहा जे ए नानी खोली दो ना তোর মামর মজা না এ নানি খলি দনা তোর মামর মজা না আনিছে মুই গরম মুফলি আনিছে মুই গরম মুফলি ভাজি দেবু তুই চনা ঘন না চনা ভাজি এ নানি খলি দনা তোর মামর মজা না এ নানি খলি দনা তোর মামর মজা না
নানি हाँ যে খলি দোনা পড়া ডিস্টু বুয়া যে তো না কে না मना सुनबा হ্যাঁ ए मन्ना सोनाली मोर कारे गाली আচ্ছা ए मैं चिकनी गाली रे मुई बेल बाली তেল বালি ए मोर पछे पड़ी अछन केते टिंगाली ए ले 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 रे बुढ़ा मुई तो बेल बाली मुई तो बड़े रसाली ও ए मन्ना सोनाली मोर कारे गाली मन्ना सोनाली मोर कारे गाली चिकनी गाली रे मोई बेले बाली चिकनी गाली रे मोई बेले बाली मोर पछे पड़ी अचन किते टिंगाली ले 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 रे बुढ़ा मोई तो बड़ी रसाली मोई तो बेले बाली বেলবালি আই লাভ ইউ বেলবালি ମୁଁ ତୁମକୁ ବହୁତ ଭଲ ପାଏ नहीं माँ ଯେ नहीं ପୁଆ ମୋକେ ବିয়া ହେବ नहीं माँ तुम्हें तो केलाटा মোর হাস না কেলাটা ହେଲେ মোর মন আর মোর ধন পুরা সম্পত্তি বহুত আছে হ্যাঁ তোকে রানী পুরা রাখবি তোমার লগে কাটা আছে মা ये बुआ बोल लगी बिया हैला तू बेल नहीं बिकुना पूरा महारानी करे घरे ठिकू ए केला वाला ओ তোমার লগে যদি রাম পাতি দিতা বেলে ই কেলা বিকি বিকি नहीं बोलता ना का करी करे এটা তো টাইম পাস ব্যাপারে বাহি জীব হো তাহলে মতে বিয়া হব নাই আস এ মনা করো না আস নাই হেই পারিবনি হেই পারিবনি না কাইকে না আস মনা করো না আস আমি দুজন এটি বসি করে বেল বিকিবা হলা